장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구를 준비합니다. 드라이버 세트, 플라스틱 스패저, 청소 도구가 필요합니다. 2. 노트북의 전원을 끄고 배터리를 제거합니다. 3. 하단 케이스의 나사를 모두 제거합니다. 이때 나사를 잃어버리지 않도록 주의하세요. 4. 플라스틱 스패저를 사용해 케이스를 조심스럽게 분리합니다. 5. 내부 먼지를 청소합니다. 이 과정에서 공기 압축기를 사용할 수 있습니다. 6. 배터리를 교체합니다. 새 배터리를 정확한 위치에 장착합니다. 7. 충전 회로를 점검합니다. 이 과정에서 손상의 흔적을 찾아보세요. 8. 충전 회로에 문제가 있다면 전문 수리를 고려하세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 9. 모든 부품을 다시 조립하고 나사를 조입니다. 10. 전원을 켜고 배터리가 정상적으로 작동하는지 확인합니다. 수리 전 견적을 요청하시면 더 정확한 비용을 안내해드립니다. 11. 문제가 계속된다면 무료 전문 진단을 통해 추가적인 검사를 받는 것이 좋습니다. 전화 없음, 이동 없음으로 서비스가 제공됩니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.